30년 기침이 뚝. 의사도 놀란 당근의 진짜 효능. 30년 담배 피운 아버지. 이거 마신 지 10일 만에 기침이 뚝. 폐 건강에 좋다고 당근을 그냥 드셨나요? 그럼 절반의 효과만 보신 거예요. 당근에 이 한 스푼을 더해야 폐 건강에 좋은 베타카로틴 흡수율이 훨씬 높아져요. 콜록콜록. 잦은 기침과 가래로 고생하는 40대 이상 분들. 폐 기능이 떨어지면 심장병, 치매 위험까지 높아진다는 사실. 방법은 간단합니다. 정답은 바로 오늘부터 시작해보세요. 더 놀라운 건강 비법은 구독, 좋아요.